నమస్తే, డాక్టర్ కేఎంకే రెడ్డి. ఈరోజు మనం ఇంకొక కొత్త విషయం గురించి ఆలోచన చేద్దాం. అదేంటంటే హార్ట్ బ్లాక్స్కి సంబంధించి స్టెంట్ వేసుకున్న వాళ్ళు కొంత ఆందోళనకు గురవుతూ ఉంటారు. అంటే భవిష్యత్తు ఎలా ఉంటుందో, ఏమేమి జాగ్రత్తలు తీసుకోవాలో, ఈ వేసిన స్టెంట్ ఎంతవరకు పనిచేస్తుందో, ఏమన్నా ముందు రోజుల్లో ఇబ్బందులకు గురి చేస్తుందా అనే విషయాల గురించి చాలా ఆందోళన ఉంటాయి. ఇలా ఆందోళన ఉండడం సహజం. ఎందుకంటే ఒక ఫారిన్ బాడీ మెటీరియల్ని శరీరంలో ఉంచుతాం. వీళ్ళల్లో నాకు ఊహకందని అనేకమైన ప్రశ్నలు కూడా ఉదయిస్తూ ఉంటాయి. ఏండ్ల తరబడి, దశాబ్దాల తరబడి ఈ ప్రొఫెషన్లో ఉన్న నాకు నా క్లయింట్స్ ఇచ్చిన కొన్ని ఇన్పుట్స్ ఆధారంగా, వాళ్ళతో ఇంటరాక్ట్ అయినప్పుడు నాకు చెప్పిన కొన్ని విషయాల ఆధారంగా ఈరోజు కొన్ని సందేహాలని నివృత్తి చేసేదానికి ప్రయత్నం చేస్తాను. ఇందులో చాలామంది అనుకుంటారు, స్టెంట్ వేస్తారు, అసలు ఈ స్టెంట్ ఏంటో, ఈ స్టెంట్ ఎలా ఉంటుందో ఒకసారి చూసుకుంటే బాగుంది అని అనుకుంటూ ఉంటారు. ఈ స్టెంట్ ఒక టైప్ ఆఫ్ మెటల్, స్టీల్తో తయారు చేయబడిన ఒక వైర్ మెటీరియల్ అండి. దీన్ని బాల్ పాయింట్ పెన్ స్ప్రింగ్తో పోలుస్తూ ఉంటాను నేను సహజంగా. అంతే ఉంటుంది. మీరు అనొచ్చు, మరి బాల్ పాయింట్ పెన్ స్ప్రింగ్ లాగే ఉంటుందా? చూడ్డానికి అలా ఉంటుంది. దాని మీద మెడికేటెడ్ పాలిమర్స్ని యూజ్ చేసి ఒక టైప్ ఆఫ్ మెడిసిన్ని ఆ పాలిమర్ సహాయంతో దాని మీద కోట్ చేసి దాన్ని తీసుకెళ్ళి ఒక బెలూన్ మీద మౌంట్ చేసి, ఈ స్టెంట్ని ఒక బెలూన్, చిన్న సన్నటి బెలూన్ ఉంటుంది, ఆ బెలూన్ మీద మౌంట్ చేసి దానికి పొడవుగా ఒక స్టెమ్ ఉంటుంది, ఒక తీగ లాంటిది, ఒక వైర్ అనుకోండి. దాని ద్వారా లోనకి పొజిషన్ చేస్తాం. స్టెంట్ ఇంతే ఉంటుంది, లైక్ 10 మిల్లీమీటర్, 15 మిల్లీమీటర్, 25, 40, 50 మిల్లీమీటర్ మాత్రమే ఉంటుంది. డైమెన్షన్స్ 2 నుంచి 2.5, 2.75, 3, 3.5, 4 వరకు, 4.5 మిల్లీమీటర్ వరకు కూడా హార్ట్కి సంబంధించి వాడుతూ ఉంటాం. ఇవి ఈ స్టెంట్స్ని వేసినప్పుడు చాలామందికి వచ్చే డౌట్ ఏంటంటే, ఈ స్టెంట్ బయట నుంచి లోనకి ఎలా వెళుతుంది, హార్ట్ లోపలికి ఎలా వెళుతుంది? ఒక వైర్ మీద, సన్నటి వైరు, వెంట్రుక అంత వ్యాసార్థం ఉన్న సన్నటి వైర్ మీద ఈ బెలూన్ మౌంటెడ్ స్టెంట్ని తీసుకెళ్తాం. పుష్ చేయడానికి ఒక వైర్ అని చెప్పాను, ఆ వైర్తో పుష్ చేస్తూ వెళ్తాం. అండర్ ఫ్లోర్లో చూసుకుంటాం. వెళ్ళినప్పుడు ఎక్కడైతే బ్లాక్ ఉందో ముందే తెలుసుకొని ఉంటాం కాబట్టి, ఆ బ్లాక్ దగ్గరికి ఇది వెళ్ళిందా లేదా అనే విషయాన్ని గమనించి, ఆ బ్లాక్ ఏదైతే ఉందో, ఎక్కడైతే ఉందో, ఎంతైతే ఉందో మెజర్ చేసుకొని దానికి సరిపడా సైజ్, లెంగ్త్ అనండి, డయామీటర్ అనండి, రెండూను తీసుకొని ఆ స్పెసిఫైడ్ స్టెంట్స్ని దాని వైర్ మీద ఆ ఏరియా ఎక్కడైతే బ్లాక్ అయిందో అక్కడికి పంపించి దీన్ని ఎలా చూస్తారు మీరు? ఫ్లోరోస్కోపీ ఉంటుంది, అంటే ఒక రేడియేషన్ ఎక్స్రే మెషిన్ లాంటి ఫ్లోరోస్కోపీ ఒకటి ఉంటుంది. ఆ ఫ్లోరోస్కోపీతో మేము చూస్తాం ఎక్కడ కూర్చుంటుంది, ఇది ఎక్కడికి వెళ్ళి ఆ బ్లాక్కి దీనికి సరిపోయిందా లేదా, సరిగా అప్రాక్సిమేట్ అయిందా లేదా అనేది చూస్తాం. ఇది స్టెంట్ని పొజిషన్ చేసేటప్పుడు తీసుకునే మెళుకువలు. అది పొజిషన్ చేశాక బెలూన్ పెట్టి దాన్ని ఇన్ఫ్లేట్ చేస్తాం. అంటే బెలూను, కొల్లాప్స్ అయిన బెలూన్ పంపిస్తాం, దాని చుట్టూతా స్టెంట్ ఉంటుంది. అక్కడికి వెళ్ళిన తర్వాత ఈ కొల్లాప్స్ అయిన బెలూన్ని బయట నుంచి ఇన్ఫ్లేట్ చేస్తాం ఒక డివైస్తో. ఇన్ఫ్లేషన్ అంటే ఒక టైప్ ఆఫ్ వెడల్పోతుంది. ఆల్రెడీ డెసిగ్నేటెడ్ ఎంత డయామీటర్ ఉందో ఆ డయామీటర్ వరకు వెడల్పోతుంది. అదే సంబంధించిన స్టెంట్ కూడా ఉంటుంది కాబట్టి అదే డయామీటర్, అదే లెంగ్త్ వరకు ఎక్స్పాండ్ అయిపోతుంది. ఎప్పుడైతే బెలూన్ ఎక్స్పాండ్ చేస్తామో స్టెంట్ అక్కడ వెజల్ వాల్కి అప్రాక్సిమేట్ అవుతుంది. ఇది స్టెంట్ వేసే విధానం.
ఎందుకు ఇవన్నీ చెప్తున్నానంటే, ఈ స్టెంట్ వేసిన తర్వాత చాలామంది అనుకుంటూ ఉంటారు, ఇది కదిలిపోదా, ఎక్కడో మీరు వేస్తారు, అటు ఇటు జరిగే అవకాశం లేదా అని చాలామంది అడుగుతుంది. వాస్తవానికి స్టెంట్ వేసిన తర్వాత ఎక్కడికి జరగదండి. ఎందుకునంటే నేను అనొచ్చు, ఎందుకు జరగదు, హార్ట్ కూడా బీటింగ్ స్ట్రక్చర్, మీరు హార్ట్కి సంబంధించిన నాళంలో వేస్తున్నారు, దానిలో బ్లడ్ ఫ్లో అవుతూ ఉంటుంది నిత్యం. సో ఇలా ఫ్రిక్షన్ జరుగుతున్నప్పుడు ఏదైతే మీరు వేసిన స్టెంట్ కదిలిపోయే అవకాశం ఉంది, అటు ఇటు జరిగే అవకాశం ఉంది. డిప్లాయ్ చేసేటప్పుడు ఖచ్చితంగా డిప్లాయ్ చేసేటప్పుడు యూస్ చేసే ప్రెషర్స్ చాలా హై ప్రెషర్స్ ఉంటాయి. అంటే 6 అట్మాస్ఫియర్ అని, 8 అట్మాస్ఫియర్ అని, 12 అని, ఒక్కోసారి 30 అట్మాస్ఫియర్ దగ్గర కూడా వెళతాం పరిస్థితులను బట్టి. అంత హై అట్మాస్ఫియర్ ప్రెషర్లో డిప్లాయ్ చేసిన స్టెంట్ పక్కాగా కూర్చుంటుంది. అది ఎంత బాగా కూర్చుంటుంది అని అంటే, ఈ వెజల్తో పూర్తిగా అప్రాక్సిమేట్ అయిపోయి వెజల్కి, లోయర్ లేయర్ ఆఫ్ ది వెజల్కి కూర్చుంటుంది. ఏమీ జరగదు, ఎక్కడికి జరగదు. వాస్తవం చెప్పాలి అంటే, మేము దాన్ని తీయాలన్నా కూడా చాలా కష్టమే. సర్వసాధారణంగా స్టెంట్స్ని తీసే పరిస్థితి రాదు. అంటే అప్రాక్సిమేట్ అయి కూర్చున్న స్టెంట్స్ని తీయడం ఎప్పుడు జరగదు. కొన్ని పరిస్థితుల్లో టెక్నికల్ రేర్గా ఈ స్టెంట్స్ ఫ్లోట్ అవుతాయి, రేర్గా, చాలా రేర్ అండి, ఇది మర్చిపోవచ్చు మీరు. అలాంటి వాటిని మాత్రం తీసే పరిస్థితి ఉంటుంది. కాబట్టి ఫర్ ఆల్ ప్రాక్టికల్ పర్పసెస్ మీరు అర్థం చేసుకోవాల్సింది, స్టెంట్స్ ఒకసారి వేస్తే తీసే పని లేదు, అది జరగదు. ఇంకొంతమంది అడుగుతారు, స్టెంట్స్ని వేసుకున్నాం తర్వాత నాకు జలుబు వచ్చింది, దగ్గు వచ్చింది, స్టెంట్స్ ఏమైనా జరిగిపోతాయి? అదే నిజంగా చెప్పాలి అంటే, స్టెంట్స్ ఎటువంటి పరిస్థితుల్లో జరిగే ప్రసక్తే లేదు. ఎక్కడ వేసామో అక్కడే ఉంటాయి. ఎంతకాలం అవి మళ్ళా రీబ్లాక్ కాకుండా ఉంటాయో పొజిషన్ వైజ్ జరిగే ప్రసక్తే లేదు. స్టెంట్స్లో ఫ్లో కూడా మెడికేషన్ ఉంటుంది కాబట్టి ఒక 20, 30, 40, 50 డేస్లో మెడిసిన్ రిలీజ్ అవుతుంది, మళ్ళా బ్లాక్ కాకుండా చూసుకుంటుంది. సో రీస్టెనోసిస్ రేట్స్ కూడా తక్కువ ఉంటాయి. కాబట్టి స్టెంట్స్ దగ్గొచ్చినా, తుమ్మొచ్చినా, పెద్దగా హడావుడి చేసినా, పెరుగులు ఎత్తినా, ఏం పని చేసినా శరీరంలో ఉండే స్టెంట్, హార్ట్కి సంబంధించిన స్టెంట్ నేను మాట్లాడుతున్నది, ఏమీ జరగదు, పక్కా 100%. ఇది అందరూ గుర్తుపెట్టుకోవాల్సిన విషయం. రెండవది, మనం ఏదైనా గట్టిగా ఒక ప్రెస్సింగ్ పనులు చేసినా, లేకుంటే ఏదైనా పరిస్థితుల్లో రెజలర్స్ లేదా దెబ్బ తగిలినా, సమ్ బ్లంట్ ఇంజరీ లాంటి జరిగినా ఏమైనా జరుగుతుందా? వాస్తవంగా పెద్ద ఇంజరీ జరిగితే ఎలాగూ హార్ట్కి దెబ్బ తగిలితే ఆ హార్ట్కి సంబంధించి నాళంలో ఉంది కాబట్టి దెబ్బ తగులుతుంది. కానీ ప్రత్యేకంగా స్టెంట్ ఉంది కాబట్టి దెబ్బ ఎక్కువగా జరిగే అవకాశం లేదు, ఒకటి. రెండవది, ఇంకొక ప్రశ్న కూడా అడుగుతూ ఉంటారండి సాధారణంగా, స్టెంట్ వేసుకున్న వాళ్ళు వేసుకున్న సైడ్, ముఖ్యంగా లెఫ్ట్ సైడ్ పడుకోవచ్చా? నిజంగా ఇటు సైడ్ అయినా పడుకోవచ్చు. స్టెంట్కి ఏ సైడ్ వేసాం అనే సంబంధమే లేకుండా మీకు ఎక్కడ వీలుంటే, ఎలా వీలుంటే అలా పడుకోవచ్చు. స్టెంట్కి పడుకునే సైడ్కి ఏ సంబంధం లేదు, దానికి లింకే లేదు. ఈ విషయాన్ని సున్నితమైన విషయంగా నిశ్చితంగా ఆలోచించేసి గుర్తుపెట్టుకోవాలి. ఏం సంబంధం లేదు, చక్కగా ఉంటుంది. ఏ సైడ్ పడుకున్నా, నేను చాలామందికి చెప్తూ ఉంటాను, మీరు స్టెంట్ వేసుకున్న తర్వాత 1 నెల 2 నెలలు జరిగిపోయిన తర్వాత మీరు నార్మల్ ఎక్సర్సైజ్ చేయొచ్చు, నార్మల్ మనిషిగా బిహేవ్ చేయవచ్చు, ఏ మోస్తరి అనుమానం అక్కర్లేదు, ఏ జాగ్రత్తలు ప్రత్యేకించి అక్కర్లేదు. మందులు తీసుకోవడం, పీరియాడిక్గా మెడికల్ చెకప్స్ చేసుకోవడం తప్ప, ప్రత్యేకించి స్టెంట్ ఉంది కదా అని అనుక్షణం గుర్తుపెట్టుకొని ఆందోళన చెంది భయభ్రాంతులకు గురై చేయవలసిన అవసరం అస్సలే లేదు. నిస్సంకోచంగా మీరు ఈ స్టెంట్ ఫిజికల్గా ఏదో అవుతుంది అని మాత్రం ఆలోచించాల్సిన అవసరమే లేదు. ఇంకా కొన్నిసార్లు అడుగుతారు, మీరు చేసే పనుల వల్ల ఈ స్టెంట్ ఏమైనా దెబ్బని పడి, అంటే లైక్ ఫ్రాక్చర్స్ అవ్వడం అలా జరుగుతుందా అని కూడా అడుగుతూ ఉంటారు. వాస్తవంగా వన్స్ డిప్లాయ్ చేసిన తర్వాత స్టెంట్ ఫ్రాక్చర్స్ అవ్వడం జరగదు, అంటిల్ అన్లెస్ స్పెసిఫిక్గా ఏదైనా ఇంజురీ జరిగి, లేదా నైఫ్ ఇంజురీ జరిగి, లేకపోతే అక్కడ దాకా ఏదైనా ఒక షార్ప్ ఆబ్జెక్ట్ వెళ్ళి చేస్తే తప్ప అది అవ్వదు.
లేదంటే రేర్గా కొన్ని ఇంటర్నల్గా ఉన్న ఇష్యూస్తో ఫ్రాక్చర్ కావచ్చు, కానీ స్టెంట్ చక్కగా నార్మల్గా వేసుకున్న తర్వాత భవిష్యత్తులో ఒక వ్యక్తి అంటే క్లయింట్, మన పేషెంట్, తను చేసే కార్యక్రమాల వల్ల, ఎక్సర్సైజ్ వల్ల స్టెంట్ బెండ్ అవ్వడం కానీ ఫ్రాక్చర్ అవ్వడం కానీ ఎటువంటి పరిస్థితుల్లో జరగదు. ఇది కూడా గుర్తుంచుకోవాలి. సో ఇదంతా ఎందుకు చెప్తున్నానంటే, ఇట్లాంటి సందేహాలకి గురై వాళ్ళ దైనందిన జీవితంలో వాళ్ళకై వాళ్ళే సరైన అవగాహన లేనందువలన కొన్ని మార్పులు చేర్పులు చేసుకుంటూ ఉంటారు. వాస్తవంగా ఏమక్కర్లేదు. ఎప్పుడు చెప్తాను, 6 వారాలు అయిన తర్వాత స్టెంట్ వేసుకున్న తర్వాత నార్మల్ ఎక్సర్సైజ్ స్టార్ట్ చేసి నార్మల్ జీవితాన్ని గడపవచ్చు. అన్ని రకాలైన ఫిజికల్ ఎక్సర్సైజెస్ మీరు ఏవైతే స్టెంట్ ముందు చేస్తున్నారో అవన్నీ చేయవచ్చు. కానీ ఒకటి మాత్రం ఉంది, కన్సల్టెంట్ లేదా డాక్టర్, మీ కార్డియాలజిస్ట్ ఫిజికల్ ఎక్సర్సైజ్ సీరియస్గా చెయ్యరాదు అని చెబితే ఆ పరిస్థితుల్లో మాత్రమే చేయకుండా ఉండాలి. ఎందుకు చెబుతారు అని కూడా మీరు అడగవచ్చు. ఈ టైంలో ముఖ్యంగా ఎందుకు చెబుతామనంటే, హార్ట్ స్ట్రోక్ వచ్చి స్టెంట్ వేసుకున్న వాళ్ళలో కొంతమందిలో ఎల్వి డిస్ఫంక్షన్ ఉంటుంది, అంటే హార్ట్ కాస్త వీక్ అవుతుంది. అలాంటి వాళ్ళల్లో కొన్ని ఫిజికల్ యాక్టివిటీస్ రెస్ట్రిక్షన్స్ చెప్తాం. వాళ్ళు మాత్రం ఆ రెస్ట్రిక్షన్స్ పాటించవలసి ఉంటుంది. మిగిలిన వాళ్ళు అవసరమే లేదు, నార్మల్ జీవితాన్ని చక్కగా యథావిధిగా స్టెంట్ వేయక పూర్వం ఎలా ఉన్నారో అలాంటి జీవితాన్ని తప్పనిసరిగా పొందుతారు. ఈ విషయాలు గమనించి టెన్షన్ లేకుండా, ఆందోళన లేకుండా ఫ్రీగా ఉండగలరని నమ్ముతూ నమస్తే. Today, I want to clarify one important doubt that arises for many people after getting their stent implanted in the heart. As you all know, stent implantation is one of the important modes of treatment for a heart attack. Therefore, there are many apprehensions for many people. Suppose if an individual gets a cough or a sneeze or a prolonged coughing because of the bronchitis or some issues, there is a serious apprehension or fear from many people, thinking that the stent may move away from the site of implantation. Dear friends, this is not correct. The stent will never get moved. Even if you sneeze, even if you do a circus movements also, it will never move. It will be implanted at a high pressures like 16 or 18 or 20 or sometimes 13 atmospheric pressures. Hence, it is 100% sure that it will not move. And even if somebody wants to break the stent or do a fracture of the stent, until unless it is done by a sharp instrument or a knife-like structure, it will not be damaged so easily after implanting the stent successfully. Therefore, you need not have this apprehension. Stent will not move with coughing or sneezing. So, no fears. You can have this stent implanted and continuously it will be in place whether you move or you don't move. And one more thing, there is a common doubt for the people on which side we need to lie down after stent implantation for future. Any side you can lie down. You can lie down left, right, fourth, even front side, whatever that is there in the form of habit for you, you can continue to do that. Not necessary to change the posture of sleeping. Thank you.